মূল নিবাসী হিসাবে আমি হেৰি হ'ব, আমি মানে মাটি কিনা বেচা করে পারবো, মাটি লেগ পারবো। আমার ওটা অধিকার রহি, মাটিকের অধিকার রহি, শিক্ষাকের অধিকার রহি, বুঝা না? মানে যখন জনজাতিকরণটা দিয়ে দিয়ার লগে লগে আমার ল'ৰা ছোৱালী চব মানে আমার যিহেতু আমার ওরকম পয়সা পাতি নাখে, ধন দৌলতো নাখে যে আমার ল'ৰা ছোৱালী চকে মানে ডাঙৰ ডাঙৰ কলেজ লালি পঢ়াই কেৰ শক্তি নাখে, ডাঙৰ ডাঙৰ ভাল ইঞ্জিনিয়াৰ কৰে কেৰ শক্তি নাখে। কিন্তু জনজাতিকরণ হয়ে যাকে পিছরে আমার ল'ৰা সব वहाँ से সুবিধা গিলা পাবাই কম পার্সেন্টেজ जितना আমার কারণ আমার उनको টিউশন দেখ খাतिर আমার পয়সা নাকে। हमें कमाइल कितना টাকা, 200 কে টাকা পাইলা, আমি টিউশন দেখ খাतिर আমার পয়সা নি হইলা ল'ৰা ছোৱালী চকে, হয় নহয়? গতিকে উচিত কাৰ কোন মানে বেলেগ হেৰি মে মানে বিভাগ মে হেৰি কৰিব উত্তীৰ্ণ হবাই, হয় নহয়? তো গতিকে যখন জনজাতিকরণ হয়ে যায়, সেখন আমার কটা হয়ে যায়, মানে এক একটা কটা হৈ আৰু ও কটাকের যোগেদি মানে ল'ৰাগিলা ধেৰ মানে চাকৰিয়ে হলাক, পঢ়ে হলাক, উরকো সুবিধা গিলা পায় না। আর বিভিন্ন সমস্যা আহে, মেডিকেল হলাক, ডক্টর হলাক, এরকম বহুত সমস্যা আহে। আমি খিলঞ্জিয়া হিসাবে মানে যখন জনজাতিকরণ হয়ে যায়, তখন আমি ইয়াকে খিলঞ্জিয়া হিসাবে আমি বসবাস করে পারবো, মানে নিশ্চিন্ত মানে বসবাস করে পারবো। সেই খাতির জনজাতিকরণটা আমি আমার ডিমান্ড মানে আটটাকে ডিমান্ড করতে আহি মানে। হ্যাঁ, তো গতিকে ওটাও সরকার এখন হামকে বহুত প্রলোভন দেলাক, বহুত মানে হেৰি করতে করতে আজ বঞ্চিত করে করে রাখি দিলাক। আমি জনজাতিকরণটাকে আজ বঞ্চিত করে করে রাখি দিলাক, আমার মাঝে ভাগ ভাগ করে দিলাক। আমার মাঝে এখন এখনো ভাগ ভাগ করতা। প্রথমে তো আমরা ভাগ ভাগ হয়েই যাই, আমার একটা ধর্মীয় হিসাবে ভাগ ভাগ করে দেন আমাকে। ওটা হামে ভাগ নিয়ে হয়, কিন্তু ওটা রাজনৈতিক দল সব হামকে ভাগ ভাগ করে। হ্যাঁ, ওটা মে তো ভাগ ভাগ হলে আনকে আর আনকি রাজনীতিক হিসাবে हमके এখন ভাগ ভাগ করে খাতির লেতে। हमें ডিমান্ড দে রহি আমার যা সাহ জনগোষ্ঠী জনটা আমার একটা গোট হেকে, আমার সাহ জনগোষ্ঠী একটা সমাজ হেকে, আর সমাজটাকে মানে ওসে ভাগ ভাগ করে করে চেষ্টা করে করে খাতির আজ জনজাতিকরণ। এখন আমি প্রথমে শুনলি 36টা জাতিকে দেই, এখন শুনতি আটটা জাতিকে দেই। গতিকে আমি কিরকম ভাগ ভাগ হই? हमें तो सबे एके संगे आही। आसाम में हमें उड़िया मुंडा जितना आही, सब एके संगे आई के आज आसाम के आग बढ़ाए लगो थी और इतना कष्ट करो थी, है ना? और आज देख हमके আর ভাগ ভাগ করে খাতির यहाँ চেষ্টা চলাता है সরকারে। তো গতিকে মই অনুরোধ জানাথি তোহরে के, কারণ আজ हमें तोहरे के लेके हमें आग बढ़बो, आज सरकार के डिमांड देबो। तोहरे हमर माँ बाप लगा, तोहरे हमें सब कुछ लगा हमर, কারণ আসামটা में तोहरे मेन মূল আদমি নিবাসী একা। হ্যাঁ, বেলেগ জনগোষ্ঠী उसमें কোনো নাই লাগেন। তহর মানে একটা বালি সামানো বস্তু হেৰি না আহে নাই খেন, তহর जितना হিয়া অৱদান আহে আসাম में। গতিকে আমি আসামকে নিবাসী লাগে, মূল নিবাসী হেকে, গতিকে মূল অধিকারটা हमके পাইক লাগে। তহটা लेके हमें বিভিন্ন সময় में আটসা ডিমান্ড देते আহি और आज भी हमें डिमांड दे ही जे জনজাতিকরণটা हमें ইলেকশন কর আগে আগে हमके দেখ লাগে। হ্যাঁ, ইলেকশন কর আগে আগে हमके দেখ লাগে। কিন্তু আজ এটা কি প্রকার হেৰি করতান যে প্রতিবেদন দাখিল করতান, কিবা কিবি বহুত নিয়ম দেখাই দিতান। হ্যাঁ, তো গতিকে এরকম সরকারকে মানে কিছুমান নীতিগিলাকে हमें পছন্দ নাখে, মানে আমার আটটাকে পছন্দ নাখে এরকম নীতিগিলা। গতিকে মই অনুরোধ জানাতো যাতে তোহরে একদম ভাল চিন্তা করকে যদি हमके জনজাতিকরণ দে দেতে আর ভূমি পট্টা দে দেতে, হলে আমি হয় সরকারকে জিকাবো কথা না যে हमके চিন্তা করতে, ভূমি পট্টা যে हमके देते, हमर चिंता जे करते, उके हमें जिकाबो। কিন্তু যে हमके चिंता नहीं करते, হলে हमें एकदम विवेक से हमें चिंता करके हमके भोट देगा है। হ্যাঁ, আরো কারণ আজ हमर মাঝে এখন 5000 টাকা তোরকে পয়সা দেই সরকার, শুই না যে পয়সাও দেতে, পয়সাটা লেওয়া মই নি কত নাই দে, সরকার দেতে, ওটা তোহর কামানি পয়সা দেতে। তোর নাই सोचबा যে সরকার के पॉकेट से देते, ওটা তোহর কামানি পয়সা জন গিলা হেকে। आज कितना कितना टैक्स पाते सरकार, बागान से, हमर बागान से बहुत টাকা টাকা, लाख लाख টাকা, মানে কোটি কোটি টাকা ট্যাক্স পাতে, আর ও ট্যাক্স से তোরে के পয়সা দেতে 5000 করে, হয় না? ওটা তোরে নাই সোচবা যে সরকার নিজের পকেট से দেতে। গতিকে সরকার বহুত চালু আহে, মানে বহুত হেৰি আহে সরকার তো। গতিকে ওটা তোরে লেওয়া ভোট পয়সা লেওয়া, ওটা হেৰি নাখে, কিন্তু একদম চিন্তা করে তোরে ভোট গিলা দেবা। চিন্তা করবা অলপ, মানে যাতে জনগোষ্ঠীটাকে চিন্তা করবা, তোহর ভবিষ্যৎটাকে চিন্তা করবা। যদি আজ আমি এটাকে হেৰি নি করবো, ফিউচার মে আমার ভবিষ্যৎ মে আমার অন্ধকার আহে। কিন্তু হ্যাঁ, আজ हमके লাহে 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 আজ একদম মানে অন্ধকার মে ঠেলত আহেন। হ্যাঁ, তো মই বিশেষকৈ অনুৰোধ জনাত, কাৰণ আজ ৰাজনীতিক হিচাপেও আজ हमके মানে হেৰি করতাম। আগে আমার তোহরে নিজে জানলা, আগে আমার যখন কংগ্রেস সরকার রহে, কংগ্রেস সরকার রহে, সেখন হই পরে हमके কোনো নি দেলা, সরকারটা কোনো নি দেলা, মানে জাতিকে কোনো চিন্তা নি করলা। কিন্তু সে টাইম में हमर एमएलए एमपी भी रहें, है ना? एमएलए एमपी 19 जन रहें, 19 जन में 20 जन रहें, 20টা সমষ্টি में रहें। কিন্তু ওটাও আইজ মানে আইজ দেখা তোরে কমতে কমতে খতম হৈ যাতে। আমার জনগোষ্ঠী কেৰ লিডাৰ সব কম হৈ যাতে। আর হিয়া ওসকৰো গাফিলতি আহে। उसमें জাতি কেৰ কাম কৰিব লাগিছিলে যে সব লিডাৰ, আমাৰে লিডাৰ সব যে সব বিভিন্ন সংগঠন সে ওলাই লাগি যায় কোন রাজনৈতিক নেতা হলেন, কিন্তু उसमें জাতিটাকে আগ বাড়াই কো नहीं लगे পারলেন আর জাতিটাকে চিন্তা नहीं করলেন। उसके হয় খাতির আইজ उसमें নিজে এখন গাড়া মে ঢুকে হতে। তো বিশেষকে মই অনুৰোধ জনাতো তৰে সব চিন্তা কৰে কায়, কাৰণ হামৰ এরকম এরকম সমষ্টি আহে, আজ হামর হাত মে আহে ভোটটা। हमके ভোট बैंक হিসাবে কহে না, ভোট बैंक কহে না हमके, কিন্তু हमें ভোট बैंक না রাখি বিবেক সে हमके চিন্তা করে, বিবেক সে ভোট দেখো हमके। হ্যাঁ, মানে ভোট बैंक মানে বুঝবা থাকি না, हमके ইউজ করে না उसमें। গতিকে আমি একদম বিবেক চিন্তা সে করবো আর ভোট দেবো। হ্যাঁ, তো বিশেষকে অনুরোধ জানাতো, আমার একটা শক্তি আহে, हमके अधिकार तोहरे देवा। हमर जोन গিলা অধিকার আহে, আমি নিশ্চয় তোহরেকে ভোট দেবো। ডাইরেক্ট কহবা, ওগুলা আমার যিনগুলা সমস্যা আহে, ওগুলা তোহরে हमके সমাধান করা, আমি নিশ্চয় তোহরেকে আমি সাপোর্ট করবো। আমার ভোট কের অধিকার আহে, ভোট দেবো আমি। হ্যাঁ, আমার ল'ৰা ছোৱালী চক আইজ তোহৰে, হ্যাঁ, আইজ তোহৰে কেন গম পাওল না নাই কহে নি পারো, আমার কহে না 3% আমার যোনটা চাকরি কের যে রিজার্ভেশন আহে বলকো কহে না, 3% দে বলে রিজার্ভেশন যোনটা। হ্যাঁ, তো হিয়াকের পাহেন সিলনি বাড়ি কার আহেন কায় কোন কেউ नहीं পাহে। কিন্তু দেখ, এটা মো उसमें बहुत गेम खेलता है, মানে सरकारी हिसाब से এটা মো तुमसे बहुत गेम खेलता है। गेम खेल को आज 3% कहत है, কিন্তু 3% में বেলেগ জনগোষ্ঠী के নাম ভরাই के आज ঢেৰ চাকৰি পালে। তা আচ্ছা, এখন আচ্ছা ওকে বিৰোধ কৰি হে হেৰি বি দে, এখন সব ৰিজাল্ট নি দে। মানে এখন এই কার বর্ষে এডিআরই মানে যোনটা আমার হেৰি পালান, চাকৰি পালান, 3% ইন্টারভিউ দিলান, ইন্টারভিউ দেইকন মানে যখন এডিআরই মে হেৰি পালান, তখন আমার 30%, 3% আমার হইতো। 3% में আমার ল'ৰা গিলা প্রায় মানে ধরলে 1000 में कितना है? 300। 1000 में 300 है ना, तो 300 में हमके প্রায় মানে 30% আমার বাড়ে से বেলেগ জনগোষ্ঠী के दे दिला। মানে हमरे এখন बहुत रकम लिखान, बिहार से आवला है, कहाँ कहाँ से आई आन।